ఒకసారి ఇది వినండి. ఇలా వీడియోస్లో సౌండ్ ఎఫెక్ట్స్ ఎలా యాడ్ చేసుకోవాలో 1 minute చెప్తానండి. వెల్కమ్ టు ది ఎపిసోడ్ 30. గూగుల్లో పిక్సాబే అని సెర్చ్ చేయండి. అక్కడ n నెంబర్ ఆఫ్ సౌండ్ ఎఫెక్ట్స్ ఉంటాయి. మీకు నచ్చింది సెలెక్ట్ చేసి డౌన్లోడ్ చేసుకోండి. నెక్స్ట్ దాన్ని ఓపెన్ చేసి VNలో ఇంపోర్ట్ చేయండి. తర్వాత VN యాప్ ఓపెన్ చేసి వీడియోని యాడ్ చేసుకొని మ్యూజిక్ ఐకాన్ పైన క్లిక్ చేసి సౌండ్ ఎఫెక్ట్స్ని సెలెక్ట్ చేయండి. మీకు నచ్చిన ఆడియోని సెలెక్ట్ చేసి యాడ్ చేసుకోండి. అంతే, అయిపోయింది.